ఒక అడవిలో చలాకీగా తిరిగే కోతి ఉండేది. అది చాలా తెలివైనదే, కాని కొంచెం అహంకారంగా కూడా ఉండేది. అదే అడవిలో ఒక చిన్న హ్యామ్స్టర్ తన గూటిలో ఉంటూ రోజూ కష్టపడి గింజలు దాచుకునేది. ఒకరోజు కోతి హ్యామ్స్టర్ని చూసి నవ్వుతూ చెప్పింది, "నువ్వింత చిన్నవాడివి, రోజంతా గింజలే గింజలు. నేనైతే చెట్లమీద ఆడుకుంటూ జీవితం ఎంజాయ్ చేస్తాను." హ్యామ్స్టర్ చిరునవ్వుతో ఇలా అన్నాడు, "ప్రతి ఒక్కరికీ తన పని ఉంటుంది. రేపటి కోసం సిద్ధంగా ఉండటం కూడా ముఖ్యమే." కొన్ని రోజులు గడిచాయి. ఒక్కసారిగా అడవిలో భారీ వర్షం పడింది. చెట్లన్నీ ఊగిపోయాయి. కోతికి ఆహారం దొరకలేదు. ఆకలితో అది బాగా ఇబ్బంది పడింది. అప్పుడు కోతి హ్యామ్స్టర్ గూటి దగ్గరకు వెళ్లి సహాయమడిగింది. హ్యామ్స్టర్ తన దగ్గర దాచుకున్న గింజలతో కోతికి భోజనం పెట్టాడు. కోతి సిగ్గుతో చెప్పింది, "నీ చిన్నతనాన్ని నేను తక్కువగా చూశాను, కాని నీ తెలివి, నీ శ్రమ నాకు ప్రాణం కాపాడాయి." అప్పటినుంచి కోతి అహంకారం విడిచిపెట్టి ప్రతి ఒక్కర్నీ గౌరవించటం నేర్చుకుంది.